폐가 무너지면 인생의 마지막 10년이 고통입니다. 2026년 국가에서 새로운 건강검진 항목으로 긴급 도입할 만큼 중요한 폐 건강. 오늘 영상에서 알려드리는 5가지를 꼭 기억하십시오. 제가 오늘 이 자리에 선 이유는 아주 긴박한 소식을 전해드리기 위해서입니다. 혹시 요즘 들어 조금만 걸어도 숨이 턱끝까지 차오르거나 아침마다 목에 끈적한 가래가 걸려 고생하고 계시지는 않나요? 많은 분이 그저 나이가 들어서 기력이 떨어졌나 보다 생각하고 넘기시곤 합니다. 하지만 그 사소한 신호를 방치하는 순간 여러분의 폐는 회복 불가능한 낭떠러지로 떨어지고 있을지도 모릅니다. 제 환자분 중에 올해로 75세가 되신 김 어르신의 사례를 말씀드리고 싶습니다. 이 어르신은 평생 담배 한 대 피우지 않으셨고 가족들을 위해 부엌에서 맛있는 음식을 해주시며 정성껏 살아오신 분입니다. 그런데 최근 들어 동네 경로당에 가는 그 짧은 길조차 몇 번이나 멈춰서서 숨을 골라야 할 정도로 상태가 나빠지셨습니다. 단순히 기운이 없어서 그런 줄 알고 제 진료실을 찾으셨지만 정밀 검사 결과는 참담했습니다. 만성 폐쇄성 폐질환이라는 무서운 병이 이미 상당히 진행되어 폐 기능이 정상의 절반도 남지 않았던 것입니다. 더 놀라운 것은 김 어르신만의 이야기가 아니라는 사실입니다. 우리나라 40세 이상 성인 중에서 10명 중 1명꼴인 12.1%가 이미 폐 기능에 심각한 문제를 가지고 있습니다. 하지만 더 충격적인 통계가 있습니다. 본인의 폐가 병들었다는 사실을 알고 계신 분은 고작 2.8%뿐입니다. 즉, 100명의 환자 중 97명은 자신의 폐가 서서히 굳어가고 있다는 사실조차 모른 채 하루하루를 보내고 있다는 뜻입니다. 오죽하면 보건당국에서도 이 사태를 국가적 위기로 판단했겠습니까? 그래서 2026년부터는 국가건강검진 항목에 폐 기능 검사를 전격적으로 포함하기로 했습니다. 지금까지는 흉부 엑스레이로 암이 생겼는지만 확인했다면 이제는 국가가 직접 여러분의 숨을 내뱉는 힘을 측정해서 폐 건강을 관리하겠다고 선언한 것입니다. 이건 그만큼 우리 국민의 폐가 소리 없이 무너지고 있다는 강력한 증거입니다. 여러분, 혹시 8주 넘게 기침이 계속되고 있지는 않으신가요? 의학적으로 8주 이상 지속되는 기침은 단순한 감기가 아니라 만성 기침으로 분류됩니다. 이는 폐나 기도에 심각한 염증이 생겼거나 심지어는 다른 장기에 문제가 생겼다는 몸의 비명입니다. 그래서 오늘 저는 의사로서 여러분께 간곡히 당부드리려고 합니다. 국가가 검진을 통해 여러분의 폐 상태를 알려주는 것은 2026년이 되어서야 가능해지지만 여러분의 소중한 폐를 지키는 실천은 바로 지금 이 순간부터 시작되어야 합니다. 오늘 저는 임상 현장에서 그 효능을 확인하고 현대의학이 과학적으로 입증한 천연 성분들과 폐 세포를 깨우는 생활 수칙을 전부 공개해 드릴 것입니다. 오늘 강연에서는 여러분의 기관지 점막을 촉촉하게 코팅해 줄 2가지 핵심 성분을 소개해 드리고 이 성분들이 우리 몸속에서 어떤 기적 같은 화학작용을 일으키는지 아주 쉽게 설명해 드릴 것입니다. 또한 하루 중 언제 어떤 순서로 내 몸을 관리해야 폐가 다시 젊어질 수 있는지 구체적인 시간표를 짜드리고 여러분이 그동안 오해하고 계셨던 폐 건강 상식까지 낱낱이 파헤쳐 보겠습니다. 자, 이제 여러분의 숨통을 시원하게 뚫어줄 준비가 되셨나요? 본격적인 강연을 시작하기 전에 오늘 내용이 여러분과 주변 분들의 건강을 지키는데 꼭 필요하다고 생각하신다면 화면 아래의 좋아요 버튼을 한 번만 눌러주십시오. 그리고 댓글창에 폐라는 글자 한 글자만 남겨주세요. 여러분의 응원 섞인 댓글 하나가 제가 더 깊이 있고 진솔한 의학 정보를 전해드리는 큰 힘이 됩니다. 지금부터 제가 드리는 말씀은 단순히 몸에 좋은 음식을 드시라는 권유가 아닙니다.
75세가 넘으셨다면 반드시 알아야 할 생존 수칙입니다. 그리고 여러분, 제가 지금부터 말씀드릴 두 가지에 대한 설명을 듣고 아, 저거 나도 아는 건데 하고 영상을 끄시면 절대 안 됩니다. 왜냐하면 많은 분이 이 귀한 재료들을 먹는 방법이 완전히 틀렸기 때문입니다. 백날 드셔도 효과를 못 보셨다면 오늘 제가 알려드리는 조리법과 섭취법을 반드시 보셔야 합니다. 특히 이 두 가지의 효과를 200% 끌어올려줄 비장의 무기 하나는 제가 잠시 후에 공개할 예정이니 끝까지 집중해 주십시오. 여러분의 폐를 살려낼 첫 번째 핵심 솔루션은 바로 도라지입니다. 도라지를 그냥 반찬으로 드시지 말고 반드시 차로 끓여서 수시로 드셔야 합니다. 여기서 중요한 포인트가 있습니다. 도라지 껍질을 절대로 뽀득뽀득 다 벗겨내지 마십시오. 도라지 속에는 플라티코딘 D라는 강력한 사포닌 성분이 들어있는데 이 성분은 알맹이보다 껍질에 훨씬 많이 들어 있습니다. 흙만 잘 닦아내고 껍질째 쓰시는 게 핵심입니다. 왜 도라지를 이렇게까지 강조할까요? 우리 기관지 점막은 나이가 들수록 논바닥처럼 쩍쩍 마릅니다. 점막이 마르면 세균과 미세먼지가 그대로 폐로 들어가 박히게 됩니다. 도라지의 사포닌은 이 마른 점막에 천연 점액을 콸콸 쏟아지게 만드는 마중물 역할을 합니다. 마치 굳어버린 기계에 기름칠을 하는 것과 같습니다. 점액이 충분해져야 끈적하게 달라붙은 가래가 묽어지고 비로소 기침 한 번에 밖으로 튀어나오게 됩니다. 가래가 안 나온다고 답답해하셨던 분들께 도라지는 그야말로 막힌 하수구를 뚫어주는 천연 세제인 셈입니다. 두 번째로 여러분은 생강을 매일 점심 식사 후에 차로 드셔야 합니다. 생강은 우리 몸의 기도를 넓혀주는 천연 확장제입니다. 생강 속의 진저롤과 쇼가올 성분은 기관지 벽의 근육을 부드럽게 이완시켜줍니다. 숨을 쉴 때 쌕쌕거리는 소리가 나거나 가슴이 답답한 분들은 이 생강이 기도를 꽉 조이고 있는 매듭을 풀어주는 역할을 합니다. 그런데 생강은 성질이 강해서 빈속에 드시면 위장이 약한 어르신들은 속이 쓰릴 수 있습니다. 그래서 반드시 식사 후에 따뜻하게 드시는 것이 좋습니다. 제가 권해드리는 방법은 생강을 아주 얇게 저며서 꿀에 재워두었다가 한 숟가락씩 타서 드시는 겁니다. 꿀은 그 자체로도 살균 작용이 있어 생강과 만나면 최고의 기관지 약이 됩니다. 아까 말씀드린 김 어르신도 제 설명을 듣고 나서 무릎을 탁 치셨습니다. 어르신은 평소에 도라지를 써서 싫다고 껍질을 다 벗기고 물에 한참 담가서 쓴맛을 다 빼고 드셨거든요. 그건 사실 좋은 성분을 다 버리고 건더기만 드신 거나 다름없습니다. 제가 알려드린 대로 껍질째 차로 끓여 드시고 생강차를 곁들이기 시작하시자마자 보름 만에 목이 개운해진다고 전화를 주셨습니다. 여러분, 지금 제가 말씀드린 도라지와 생강만으로도 충분히 훌륭합니다. 하지만 이것들만 먹는다고 해서 모든 문제가 해결되지는 않습니다. 도라지를 먹었을 때 속이 쓰린 분들은 어떻게 해야 할까요? 그리고 이 귀한 성분들이 폐세포 깊숙이 전달되게 만드는 결정적인 한 가지 방법이 또 있습니다. 그 비결과 함께 여러분이 집에서 1분 만에 폐 기능을 자가 점검할 수 있는 비법은 바로 다음 파트에서 상세히 알려드리겠습니다. 오늘 제가 알려드린 이 올바른 도라지 생강 섭취법을 실천하실 분들은 주변 소중한 분들에게 이 영상의 링크를 꼭 복사해서 보내주세요. 좋은 정보는 나눌수록 그 가치가 커집니다. 공유 버튼 한 번 누르는 것이 여러분의 친구와 이웃의 숨통을 트여주는 귀한 나눔이 될 것입니다. 자, 이제 앞에서 예고해드린 대로 도라지와 생강의 효과를 2배, 아니 3배로 끌어올려줄 비장의 무기를 공개하겠습니다.
도라지가 좋다는 건 알지만 먹으면 목이 따갑거나 속이 쓰려서 포기하셨던 분들 계시죠? 그런 분들은 지금부터 제가 드리는 말씀을 명심하셔야 합니다. 여러분은 도라지를 끓일 때 반드시 감초를 함께 넣으셔야 합니다. 이것이 바로 수천 년 전부터 내려온 기적의 처방, 감길탕의 핵심 원리입니다. 왜 감초를 꼭 넣어야 할까요? 도라지는 성질이 맵고 기운이 강해서 기관지 점막을 자극할 수 있습니다. 위장이 약한 분들에게는 부담이 될 수도 있죠. 이때 감초가 들어가면 도라지의 거친 성질을 부드럽게 감싸줍니다. 마치 싸움을 말리는 중재자 같은 역할을 하는 겁니다. 의학적으로 감초의 글리시리진 성분은 그 자체로 강력한 항염작용을 합니다. 도라지가 가래를 묽게 해서 기를 터주면 감초가 그 기를 따라가며 염증을 가라앉히는 수비수 역할을 합니다. 도라지 세 뿌리에 감초 한 조각 비율로 넣어 보십시오. 맛도 훨씬 달콤해지고 목 넘김이 편안해지는 것을 바로 느끼실 겁니다. 다음으로 제가 강조하고 싶은 솔루션은 바로 따뜻한 물 섭취입니다. 하루에 1.5리터 이상의 미지근한 물을 수시로 드십시오. 이게 왜 의학적으로 중요할까요? 우리 기관지 표면에는 섬모라고 하는 아주 미세한 털들이 촘촘하게 박혀 있습니다. 이 털들이 1초에 수십 번씩 파도치듯 움직이며 폐 속의 이물질을 밖으로 밀어냅니다. 그런데 이 섬모는 주변이 촉촉하고 물기가 있어야만 움직입니다. 한번 생각해 보세요. 마른 빗자루로 거친 바닥을 쓸면 먼지만 날리고 제대로 안 쓸리지요. 하지만 바닥에 물을 살짝 뿌리고 젖은 걸레로 닦으면 먼지가 싹 흡수되어 깨끗해집니다. 우리 기관지도 똑같습니다. 점막이 건조하면 섬모가 뻣뻣하게 굳어서 기능을 멈춥니다. 그러면 폐 속에 먼지가 쌓이고 염증이 생기는 겁니다. 찬물보다는 체온과 비슷한 미지근한 물을 조금씩 자주 드시는 것이 섬모 운동을 활성화하는 가장 쉽고 강력한 방법입니다. 그리고 여러분, 유산소 운동을 절대 포기하지 마십시오. 숨이 차다고 가만히 앉아만 계시면 폐는 더 빠르게 퇴화합니다. 우리 폐 속에는 폐포라고 하는 3억 개의 작은 공기주머니가 있습니다. 평소에 얕은 숨만 쉬면 이 주머니의 절반도 사용하지 못하고 쪼그라듭니다. 하루 30분 정도 등에 땀이 살짝 날 정도로 빠르게 걷는 것만으로도 잠자고 있던 폐포들이 활짝 기지개를 켭니다. 여기서 아주 중요한 오해 하나를 바로잡아 드리겠습니다. 요즘 인터넷에 숨참기 40초를 하면 폐가 건강하다는 이야기가 떠돌더군요. 제가 의사로서 말씀드립니다. 그거 믿고 안심하시면 큰일 납니다. 숨을 오래 참는 건 폐활량의 지표는 될 수 있지만 폐의 진짜 건강 상태를 말해주지는 않습니다. 진짜 중요한 것은 1초율입니다. 1초율이 뭐냐면 숨을 최대한 들이마셨다가 온 힘을 다해 내뱉을 때 첫 1초 동안 뿜어져 나오는 공기의 양을 말합니다. 폐 질환이 있는 분들은 기도가 좁아져 있어서 숨을 참는 건 잘해도 정작 밖으로 내뱉지를 못합니다. 풍선 입구가 좁아지면 공기가 천천히 빠져나가는 것과 같은 원리입니다. 그래서 병원에서도 1초율을 측정해 여러분의 폐 나이를 진단하는 겁니다. 숨참기 테스트에 속지 마시고 기침이 지속된다면 반드시 병원에서 1초율 검사를 받으셔야 합니다. 마지막으로 부엌 환경을 점검하십시오. 많은 어르신이 담배도 안 피우는데 왜 폐가 나빠졌냐고 억울해하십니다. 그 범인은 바로 요리할 때 발생하는 조리흉이라는 미세 기름 연기일 가능성이 큽니다. 생선을 굽거나 고기를 볶을 때 나오는 그 연기가 담배 연기만큼이나 폐세포에 치명적입니다. 요리하실 때는 반드시 창문을 열고
환풍기를 강하게 트십시오. 요리가 끝난 뒤에도 최소 20분은 환기를 유지하셔야 합니다. 제 환자였던 김 어르신도 이 사실을 아시고는 깜짝 놀라셨습니다. 평생 자식들 생선 구워주느라 연기를 마셨던 게 폐에 독이 되었다는 걸 이제야 아신 겁니다. 하지만 늦지 않았습니다. 지금부터라도 환기 잘하시고 제가 알려드린 감초 도라지차를 챙겨 드시면 여러분의 폐는 반드시 보답할 것입니다. 여러분의 숨소리가 맑아지면 삶의 질이 달라집니다. 오늘 이 영상이 도움이 되셨다면 지금 바로 구독 버튼과 알림 설정 버튼을 꼭 눌러주세요. 여러분의 구독 한 번이 제가 더 정확하고 유익한 건강 정보를 연구하고 제작하는 데 큰 힘이 됩니다. 앞으로도 여러분의 건강한 숨결을 위해 최선을 다하겠습니다. 자, 이제 가장 중요한 실천 시간입니다. 오늘 제가 말씀드린 내용들을 여러분의 일상에 어떻게 녹여낼지 구체적인 하루 일과표를 만들어 드리겠습니다. 지금부터 제가 말씀드리는 이 일정표를 머릿속에 그리시거나 아니면 잘 보이는 곳에 적어두고 오늘부터 바로 시작해 보시기 바랍니다. 여러분이 아침에 눈을 뜨면 가장 먼저 하셔야 할 일은 따뜻한 물 한 컵을 천천히 마시는 겁니다. 밤새 잠들어 있는 동안 우리 몸은 수분이 부족해지고 기관지 점막도 사막처럼 말라붙게 됩니다. 이때 마시는 따뜻한 물 한 컵은 기관지의 미세한 털들인 손모에게 이제 일을 시작하라고 보내는 신호탄과 같습니다. 그런 다음 아침 식사 30분 전에는 제가 알려드린 도라지 감초차를 한 잔 드십시오. 만드는 법은 아주 간단합니다. 말린 도라지 9g과 감초 3g을 물 500ml에 넣고 약한 불로 20분 정도 은근하게 끓여내시면 됩니다. 이 차는 한 번에 넉넉히 끓여서 보온병에 담아두시면 하루 종일 따뜻하게 드실 수 있어 편리합니다. 점심 식사를 맛있게 하신 뒤에는 생강차를 한 잔 챙겨 두십시오. 생강은 몸을 따뜻하게 데워주는 성질이 강해서 활동량이 많은 오후 시간에 드시면 혈액순환이 좋아지고 기관지 근육을 이완시키는 효과가 극대화됩니다. 위장이 약하신 분들도 식사 후에 드시면 속쓰림 걱정 없이 생강의 좋은 성분을 흡수하실 수 있습니다. 저녁 식사 후에는 다시 도라지 감초차를 한 잔 더 드시며 하루를 마무리하십시오. 다만 잠들기 2시간 전부터는 물 섭취를 조금 줄이시는 게 좋습니다. 밤중에 화장실을 자주 가느라 수면의 흐름이 끊기면 오히려 폐의 회복을 방해하기 때문입니다. 그리고 일주일에 3회 이상은 해가 떠 있는 오후 시간에 30분 정도 빠르게 걷기 운동을 하십시오. 걷는 내내 깊은 호흡을 유지하려고 노력하면 폐포 하나하나가 살아나는 것을 느끼실 겁니다. 75세 김어르신도 이 루틴을 딱 2주 동안 성실하게 지키셨습니다. 그리고 저를 다시 찾아오셨을 때 환한 표정으로 이렇게 말씀하시더군요. 선생님, 이제는 아침에 일어났을 때 목이 달라붙는 느낌이 사라졌고 계단을 오를 때도 예전만큼 숨이 차지 않습니다. 라고 말죠. 2주라는 짧은 시간에도 우리 몸은 분명한 변화를 보여줍니다. 하지만 실천하시다 보면 여러 가지 궁금증이 생기실 겁니다. 제가 진료실에서 가장 많이 받는 질문 3가지만 추려서 명쾌하게 답변해 드리겠습니다. 첫 번째 질문은 가래 색깔이 변하는데 괜찮으냐는 겁니다. 여러분, 가래 색깔은 우리 몸이 보내는 신호등입니다. 투명하고 맑은 가래는 단순한 염증이나 알레르기 반응의 가능성이 크니 오늘 배운 루틴만으로도 충분히 관리가 됩니다. 하지만 노란색이나 녹색 가래가 나온다면 이건 세균 감염이 일어났다는 뜻이므로 반드시 병원에서 항생제 처방을 받으셔야 합니다. 만약 갈색이나 검은색 가래가 보인다면 이는 폐 손상이 깊다는 신호이니 지체하지 말고 검사를 받으십시오. 두 번째로 기침은 심한데 폐 사진은 깨끗하다고 해서 답답해 하시는 분들이 많습니다. 기침의 원인이 꼭 폐에만 있는 것은 아닙니다. 콧물이 목 뒤로 넘어가서 기침을 유발하는 후비루 증후군이나 위산이 역류해서 식도를 자극하는 위식도 역류 질환이 원인일 수도 있습니다. 이때는 폐 사진에 아무것도 나오지 않습니다.
그러니 기침이 8주 이상 지속된다면 폐뿐만 아니라 코와 위장 상태도 함께 점검해 보시는 지혜가 필요합니다. 마지막 세 번째 질문은 코 건강과 폐 건강이 무슨 상관이냐는 겁니다. 의학적으로 코와 기관지 그리고 폐는 하나의 통로로 연결된 원 에어웨이, 즉 단일 기도 시스템입니다. 코에 비염이나 염증이 생기면 그 나쁜 기운이 그대로 아래로 내려가 폐까지 병들게 합니다. 통계적으로도 비염 환자의 상당수가 천식을 앓고 있습니다. 따라서 폐를 지키고 싶다면 코가 건조하지 않게 관리하고 집안의 먼지를 제거하는 환경 관리도 함께 병행하셔야 합니다. 자, 이제 여러분의 폐를 살릴 구체적인 방법과 오해까지 모두 풀어드렸습니다. 오늘 배운 이 실천법을 지금 바로 시작하실 준비가 되셨나요? 그렇다면 댓글창에 실천이라는 두 글자를 힘차게 남겨주세요. 그리고 이 길을 함께 걷는 다른 분들에게도 따뜻한 응원의 한마디를 보태주시면 더 좋습니다. 혼자 하면 어렵지만 우리 함께하면 폐 건강이라는 소중한 결실을 반드시 맺을 수 있습니다. 여러분, 오늘 긴 시간 저와 함께 폐 건강에 대해 깊이 있게 알아보셨는데 어떠셨나요? 여기까지 함께 하신 여러분은 이미 자신의 몸을 사랑하고 지킬 준비가 되신 분들입니다. 마지막으로 오늘 제가 강연한 핵심 내용을 딱 3줄로 요약해 드릴 테니 가슴에 꼭 새기시길 바랍니다. 첫째, 도라지와 감초를 함께 달여 드시면서 기관지의 끈적한 가래를 청소하고 염증의 불길을 잡으십시오. 둘째, 식사 후 생강차 한 잔과 충분한 미온수 섭취로 좁아진 기도를 넓히고 폐의 자정작용을 활발하게 만드십시오. 셋째, 매일 30분의 유산소 운동과 철저한 요리 환기를 통해 더 이상의 폐 손상을 막고 여러분의 소중한 숨통을 지키십시오. 이 3가지만 기억하고 실천하셔도 여러분의 숨소리는 몰라보게 달라질 것입니다. 처음에 소개해드린 75세 김 어르신의 마지막 이야기를 들려드리고 싶습니다. 이 어르신이 제가 짜드린 루틴을 시작하신 지 어느덧 3개월이 지났습니다. 다시 진료실 문을 열고 들어오시는데 예전에 그 힘든 기색은 온데간데 없고 얼굴에 활기가 가득하셨습니다. 제가 폐 기능 검사를 다시 해보니 결과가 아주 놀라웠습니다. 물론 한번 파괴된 폐포는 다시 살아나지 않기에 완치라고 부를 수는 없습니다. 하지만 숨을 내뱉는 힘인 1초율이 이전보다 15%나 개선되었습니다. 무엇보다 김 어르신께서 하신 말씀이 제 가슴을 뭉클하게 했습니다. 선생님, 이제는 아침마다 목이 개운해서 살 것 같습니다. 전에는 손주들이 공원에 가자고 해도 숨이 찰까봐 겁나서 못 갔는데 이제는 아이들 뒤를 쫓아다닐 수 있을 만큼 기운이 납니다. 라고 말씀하시며 환하게 웃으셨습니다. 여러분, 이게 바로 우리가 오늘 공부한 이유입니다. 단순히 수치를 좋게 만드는 것이 아니라 여러분의 소중한 일상을 되찾는 것 말입니다. 많은 분이 건강을 지키려면 비싼 약을 먹거나 특별한 수술을 받아야 한다고 생각하십니다. 하지만 제가 의사 생활을 하며 깨달은 진리는 다릅니다. 진정한 건강은 우리 부엌에 있는 도라지 한 뿌리, 생강 한 조각, 그리고 우리가 매일 마시는 물 한 컵을 정성스럽게 챙기는 마음에서 시작됩니다. 보잘것없어 보이는 이 작은 습관들이 모여 여러분의 폐를 살리고 남은 여생을 활기차게 만듭니다. 이제 영상을 끄고 나면 바로 주방으로 가서 따뜻한 물 한 잔부터 드셔보시는 건 어떨까요? 오늘 배운 내용을 하나씩 실천하며 여러분의 몸이 보내는 긍정적인 신호에 집중해 보십시오. 2주 뒤, 한 달 뒤, 여러분의 숨소리가 얼마나 맑아졌는지 저에게 꼭 다시 들려주시길 기다리고 있겠습니다. 오늘 이 긴 영상 끝까지 시청해 주셔서 정말 고맙습니다. 여러분의 폐가 다시 힘차게 숨쉬고 매일 아침 상쾌한 공기를 온몸으로 느끼며 행복하시기를 진심으로 기원합니다. 대한민국 모든 어르신이 숨가쁜 걱정 없이 활짝 웃는 그날까지 저 역시 여러분 곁에서 든든한 주치의로 남겠습니다. 영상이 정말 큰 도움이 되셨다면 아직 좋아요를 누르지 않은 분들은 꼭 한번 눌러주시고 이 정보가 꼭 필요한 분들께 따뜻한 마음을 담아 공유해 주십시오. 여러분 모두 건강하고 평안하십시오.
다음에 더 유익하고 희망찬 건강 정보로 찾아뵙겠습니다. 감사합니다.